도대체 몇 시인데 새벽부터 이렇게 쿡쿡거려? 머리 울려서 잠을 못 자겠어요. 아, 또 윗집 뛰네. 여러분, 이제 이런 고통 끝날지도 모릅니다. 정부가 칼을 뽑았습니다. 아파트 준공 전 검사에서 소음 기준 안 나오면 건설사가 보안 시공 무조건 해야 해요. 의무입니다. 이제 이웃끼리 싸우지 마세요. 500세대 넘으면 층간소음 관리위원회가 해결해줘야 합니다. 내가 너무 시끄러운가 싶을 땐 IoT 센서가 실시간으로 소음을 알려주는 서비스도 보급된대요. 대박이죠? 층간소음뿐 아니라 도로소음, 공사장 소음까지 싹 다 잡겠다는데 이거 진짜 가능할까요? 지옥 같던 층간소음, 이번엔 진짜 해결될까요? 소식 궁금하면 구독하고 지켜봅시다.